1. 외출하기 전에 양말로 뽀한테 장난을 쳐봤는데 귀여워서 계속 올리고 싶더라고요 한 개 더 올리니 두 배로 귀엽잖아 발 발 으잇 발 발 주세요 발 발 양말 줘 주세요 눈 가리고 줘 알 고맙습니다 무 아 그녀 아 고맙습니다 그리고 하늘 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 저는 뽀를 사랑한답니다 구독과 좋아요 알림 설정까지 꾸욱 눌러주세요 여러분의 댓글도 많은 힘이 됩니다 다음 영상에서 봐요 안녕 다음 영상에서 만나요